আসসালামু আলাইকুম। সুপ্রিয় ভিউয়ার্স, এই মুহূর্তে দেশ এবং প্রবাস থেকে যারা সিলেটি চ্যানেল পরিবারের মধ্যে লাইভে যুক্ত আছেন, সবাইরে সিলেটি চ্যানেল পরিবারের পক্ষ থেকে আন্তরিক মুবারকবাদ, শুভকামনা। এই মুহূর্তে আমরা আছি কুলাউড়া সোনাপুর এলাকাত, বেহালা, সোনাপুর, সাদেকপুর, যেগুলা পানির মারাত্মক অবস্থা, বন্যার পানির। আপনারা দেখতে পাইরা পানিবন্দি ঘর বাড়ি, মানুষর বেহাল অবস্থা। কুলাউড়া উপজেলার সোনাপুরি যাওয়ার যে রাস্তা, এটা হইল মেইন রাস্তা সোনাপুর যাওয়ার। আর ও পাশেই হইল রেল লাইন, এটা হইল রেল লাইন কুলাউড়ার আউটারর কাছেই। আশপাশের টোটাল গ্রামর মানুষ পানিবন্দি। যেরকম বৃষ্টি দের অনবরত, এরকম বৃষ্টি দিলে অবস্থা আরও নাজুক হইব। কুলাউড়া শহরস্থ এরিয়ার যদি এই অবস্থা, তাইলে নিম্নাঞ্চলগুলা, কুলাউড়ার ভুকশিমইল, জয়চণ্ডী ইউনিয়নগুলার অবস্থা আরও করুণ। ভালো আছেন? জি ভাই, এটা কুলাউড়া উপজেলার আউটারের কাছেই সোনাপুর, সোনাপুর গ্রাম। আপনারা যারা শুনরা অবশ্য জানাইবা ক্লিয়ার শোনা যার কিনা। এটা কুলাউড়া শহরস্থ এলাকার যদি বর্তমান পরিস্থিতি এতটাই মানে করুণ, তো বাইরের যে ভুকশিমইল ইউনিয়ন অথবা জয়চণ্ডী ইউনিয়ন, এগুলার অবস্থা আরও করুণ। তারপরে নিম্নের যে জায়গাগুলো আছে, জি ভাই, আমি মাইক্রোফোন ছাড়া আপনারার লগে কথা কইরাম, এর লাগি আর কি হয়তো একটু স্লো শোনা যার। মানুষ বাড়িঘর ছাড়িয়া নৌকা দিয়া আশ্রয় কেন্দ্রত যাইরা। কাপড় চোপড় গুছাইরা, গুছাইয়া মানুষ আশ্রয় কেন্দ্রত যাওয়ার প্রস্তুতি নিরা। কুলাউড়া শহরস্থর যদি বর্তমানে এই করুণ অবস্থা, আল্লাহ তাআলা ভালা জানইন নিম্নস্তরর কি অবস্থা। সবে দোয়া করবা, আল্লাহ তাআলা পানিবন্দী সকল মানুষরে হেফাজতে রাখতা। ভালা আছইন নি? ত্রাণ আনউক্কা, হউক্কা বুলে। আমরার অবস্থা ভালা নায় এখন ঘাটর। ত্রাণর দরকার আমরা। অউ সামনে লগে আপনার রেলওয়ের রাস্তা। দেখো চাচি, কই যাও? কই যাও? কমর পানি। ইয়া আল্লাহ, আল্লাহ, আল্লাহ হেফাজত করতা। চাচির ঘরো কমর পানি। আল্লাহ তাআলা হেফাজত করতা। অবস্থা যত সময় যার খুব করুণ, আর বৃষ্টি যদি না থামায় তাইলে অবস্থা আরো করুণ অইবো। সবে সবার লাগি দোয়া করবা। আল্লাহ তাআলায় হেফাজতে রাখতা মানুষরে। অউ যে বাড়ির ভিতরে সব জাগায় পানি আর পানি। ইলা বাড়ির অবস্থা, বাড়ির ভিতরে অউ গেইট, গেইটর ভিতরের অবস্থা। ব্রাদার্স ইলেকট্রনিক্সর মুজাহিদ ভাই, ই ভাই কিতা? মামুন ভাই কিতা? আস্তে আও, আস্তে আও। আস্তে আও, আস্তে আও। কাপড় উপর লইয়া আশ্রয় কেন্দ্র যাইরায় কিনি? বাসাত যাইয়ার গিয়া। তাও না, না, না। লাগি নাই। আমরা যে আশ্রয় কেন্দ্র আছে, এগু তো মনে করো পানির তলে। পানির তলে। দোয়া করিও। অউ সোনাপুর মসজিদ। মসজিদর রাস্তা রাস্তা পানির তলে ডুবাইল। ইটা অইলো সোনাপুর মসজিদ। মানুষ বাড়িঘর ছাড়িয়া সেফলি সব আশ্রয় কেন্দ্র যার, তো আশ্রয় কেন্দ্র যেটা, আশ্রয় কেন্দ্র তো পানি। আল্লাহ, তাহলে ট্রেন যার মনে হয়, আপনারে দেখাইতে পারমু নি। ও, ট্রেন যার। বাড়িঘর পানির তলে, খুব করুণ অবস্থা। মানুষগুলা অনেক কষ্টে আছে। 22-র বন্যার সময় তো ত্রাণ আইছে, প্রচুর আইছে। মেহেরপুর মসজিদর রাস্তা। এ পানি আরো ভিতরে বেশি নি না? সারা ওলা। প্লাগও পানি উঠছে না এটা। প্লাগ খুলিয়া দাও, প্লাগ খুলিয়া। সাইলেন্সার পানি দিয়ে, প্রচুর পানি। ও, ও। ওরে বাপরে, এদিকে সামনে তো আগানি প্রচুর মুশকিল, যত সামনে যাওয়া যায় তত পানি বাড়ের, আঁটুর উপরে পানি উঠে গেছে। টোটাল গ্রাম এইরকমই, সারা সোনাপুর, বিয়ালা, সাদে। যত সামনে আগুয়ানি যাইব, তত আরো পানি বেশি। তো, স্যার, কিতা অবস্থা? আপনার বাড়ি ওই? ও বাড়ি নি? সুস্থ থাকবা। আল্লাহ হাফিজ। আসসালামু আলাইকুম। আর যাইরাম না সামনে।